ఇది ఇంతవరకు మాకు ఇప్పటి వరకు కూడా ఈ కత్తుల ప్రాధాన్యత ఏంది, చారిత్రక అంశాలు ఏంటి చెప్పారండి. ఎదురుగా చూడండి, ఇటు చూడండి, మాకు అర్థమవుతుంది. ఎదురుగా ఆ స్తూపం ఏంటి, ఆ స్తూపం గురించి చెప్తారా? అది చెక్కి ఇంత ఎత్తు పెట్టారండి, రాళ్ళు పెట్టి. అప్పుడు అమ్మాయి ఎక్కడి నుంచి వచ్చిందండి? ఆ అమ్మాయి 2 కిలోమీటర్లు నడుచుకుంటూ వచ్చింది, ఒక యాదవ అమ్మాయి. ఆ అమ్మాయి ఏమైంది? ఏరియా అమ్మాయి మొత్తం ఇక్కడ అమ్మాయి. అయితే ఏమైందంటే ఈ అమ్మాయి ఒక రాజు కూతురు. అయితే ఈ ఏమారెడ్డి గారు వాళ్ళ చుట్టాల అబ్బాయి ఏం చేశారంటే ఆ ఊళ్ళోనే ఉంటున్నారు. అప్పుడు కూడా లవ్ మ్యారేజ్ ఉన్నాయి, అంటే సీక్రెట్ గా జరుగుతుందండి. అయితే ఏమైంది అదేమైందంటే అది వీళ్ళని ఏం చేస్తారు, రోజు కొడుతున్నారండి అక్కడ. ఇక్కడ ఈ ఊళ్ళో మీరు ఉండటానికి లేదు, వెళ్ళిపోండి ఊరు బట్టి కానీ. అప్పుడు అమ్మాయికి ఎంత ఉంటాడు మరిది, పిల్లగాడు, చిన్న పిల్లగాడు, బాలుడు. వదిన నా కొడుకుల చేత మనతో అమ్మాయి కొద్దిగా పిచ్చితారా కూడా తెలియగలదే. వదిన ఆలంజ కూడా వచ్చారు, మన పనులు ఏంది మనకి అక్కడ ఏంది చెరువు ఉందిగా, 5 ఎకరాల పొలం ఉంది, అక్కడ పోయి ఇల్లు వేసుకుందామని వెళ్ళారు. వెళ్ళి అక్కడే ఇల్లు వేసుకొని అక్కడే ఉంటున్నారు, గీతలు కట్టుకుంటా. అప్పుడు ఈ పూజారికి తలకాయ ఎక్కింది. ఇప్పుడు లేపాలంటే ఆ అమ్మాయి తప్పనిచ్చి ఇంకా ఎవరు లేరు లేపడానికి. అంటే ఎందుకు అమ్మాయిని ఎందుకంటే అమ్మాయి దైవశక్తి ఏమైనా ఉందా? ఆ అమ్మాయి ఒంట్లో అమ్మవారి తల్లి ఉంది. అది అమ్మవారి దైవదక్షిణాలు శక్తి అనేది ఉన్నది, ఏదో తెలియని శక్తి అనేది ఉంది. అందువల్ల అంత పెద్ద రాయి లేపగలిగింది ఉంది. ఆ అమ్మాయి లేదు, ఒక పుట్ట ఒక పెనిటి మొఖమే తెలుసు, బయట వాళ్ళ మొఖాలు అసలు ఎవరికి తెలియదు. అప్పుడు అమ్మాయి మంచి ఎండాకాలంలో నడుచుకుంటూ వచ్చింది, చెప్పు లేకుండా. తెచ్చిన కడవ అక్కడ దించి దండం పెట్టుకుంది, ఒక కొబ్బరికాయ వంగి ఇట్లా ఇసిరేసింది పైకి, పైన ఆగిపోయింది. అప్పుడు దండం పెట్టి ఏం చేసింది, రౌండ్ గా తిరిగి ఏంది కడవ నీళ్లు పోసుకుందండి, కింద కూర్చొని ఇదిగోండి ఇట్లా అందండి. ఇట్లా భూమిలో పోగానే ఏనుగులు సపోర్ట్ ఇచ్చింది. అప్పుడు రాయల వారు అమ్మాయికి అన్ని వజ్రాలు నాణ్యాలు ఇచ్చారు, సంచుడు వజ్రాలను, సంచి నాణ్యాలు, రాయల వారు. ఇది చాలా బరువు ఉంటది, అంత బరువుని ఆమె లేపిందంటే చాలా గొప్ప విషయం. కొన్ని వేల టన్నుల బరువు ఉన్న దాన్ని వరకు అట్లా చేతున్న అట్లా లేపింది అనమాట. అప్పుడు ఏమండి ఒంట్లో దేవశక్తి అమ్మవారు ఉంది, అది అమ్మవారు ఉండడం వల్ల దైవశక్తి వల్ల సాధ్యమైంది. అది ఇంకోటి చెబుతాయనండి, ఇది అబ్బాయి ఇదో అవి కొట్టండి తిడతారు. అబ్బాయి లోపల గర్భగుడిలోకి వెళ్ళకూడదు, అబ్బాయి గర్భగుడిలో జంతు